前，佛教講啊，伊個教一條絲絲紙啊，三四月只是學這條絲絲紙啊，未學袂來，假使學下晡袂記，下晡學馬仔開始袂記，4月2日未無去記，了尾來啊，伊高官就講你按樣一條絲絲紙啊，你讀你袂袂講啊，擺合起來。你欲做啥物和尚，較好毋通做和尚，就是趕趕出。特別這個人伊前世做好，啥物事伊袂記，因為伊真啊久，人去讀經伊做亂，所以這邊人識字，人去講經，咱五三業清淨，聽講凡是咱咧出世聽戇呆，這個人是戇呆，未來不看著這個人是因為前世伊做毋對，人去讀經伊做亂。了佛看著了，佛聽講討伊毋過伊想教伊，教伊講你毋使學這個詩，你摕一個布，若我予你一個白布，佛用金剛力用一個白布，講若你舉一個白布，吐咧身軀一直吐，一直吐，一直吐講，我佇洗我身軀垃圾，洗我身軀垃圾，洗我身軀垃圾。所以佛講啊，你按呢就是做，毋使去想這個詩。你你記記無你家己看見，所以就是吐咧身軀，你若白布吐，咱身軀吐吐了變啥物？變烏去，安尼就咱流汗垃圾。有人講我身軀清潔出汗，啊無不如但是這個天氣天氣，可能反正不對人看，哇啊，咱皮膚無當個是無，有啲來家己垃圾吐出來，所以一摕這布就是吐吐咧身軀，吐出來也來看。哎呀，垃圾哦！你看白布比烏布了，你看垃圾。然後伊啲按呢去關垃圾，你也來上，有當講啊，尊大尊大這個上古的垃圾，那這個上古的垃圾，你看白布比烏布，特別你無知新的垃圾，貪、嗔、狂笑、大業啊，貪嗔心，無驚天，無驚地啊。按呢啊，你就看了啦，這個上古的垃圾，新的人有影啦，新的垃圾，哎，我貪心我亂做，哎，我生氣我亂講，我亂拍，我亂做，按呢個不不不不，哎呀，四個羅漢在看，啊，都 concentration 是觀觀觀觀看了四個羅漢，這成四個羅漢，真是清相如何好難看，一千個一千個，一個看無限講這個無路用，特別本來的過去食啥是。當做當那是，然後啊，無當東西，然後咧，阿那個邊個是亞當回還飯，然後大馬路人去卡飯嘅回收吧，這個人在咬這個飯，欲倒欲卡落吧，不用手冚起的吧，然後這個做當那人就講，然後這個他們輸入買予我還飯，然後無當講過回收去安過。然後伊個才講是無了，伊個小弟趕出了，然後冚咩這阿阿阿那個邊個叫伊落台，你去看翁看有人，有有冚咩叫來，去看，一邊是清心，再走出來講，頭家頭家，我看著一千個和尚，然後伊講，了講予佛聽，佛才講伊死了，伊變呢，變了講你去叫准啦，准啦。所以這個落台走去樹邊邊個翁啊，啊，然後就走去就准啦准啦，一千個因我是准啦，我是准啦，伊閣走進來問，佛世尊，逐逐個講我是准啦，然後佛才，你去叫准啦，頭一個因我准啦，逐逐個對，你頭一個個字當講也會捌講佛叫來，所以看天啊叫。准啦，一個因我准啦，要逐逐個是千個對，特別伊頭一個字就對起了，要是到了邊門，去看這個物件有當時出錢，有當時在人佇講經，咱做亂人，人 concentration 無辦法出去，講讀冊無 concentration，所以愛注意，安呢聽經點聲上較細聲。你人看一個人若是聽經啊，伊漸漸目睭看上，有時伊是咧聽，伊莫予人做亂。這 concentration，這 concentration，而家講無貪、無生氣、無妄念、無得。這所以你看，逐個聽經了後，逐個愛咱回向，聽經講得真正濟，所以我我所以我講別項了。今日我欲講的經，我是慢慢講，因為啥物事？欲聽大家2點半，了2課就叫我講，欲坐悠悠直直講予人聽啊！叫我來講講先，予人聽，但你人啊毋通隨時講，當我講經，了攏總是普的話，你人欸，若是講聽了上久跤聲，也欲去小便，做行走路袂要緊啊，人慢慢來聽。不煩歸煩惱，真正艱苦出世做人，今日人來出世做人，是真正大大福氣。頭一項，較較大大福氣，因為你今日肯聽經，過了10萬5500年，無經通聽，無經通聽了，這叫是人無相了，人惡毒了。做好欲失敗了，毋知講別日人直直去直直惡毒，毋使聽聽個5500年，看哪有當時啊？我幾若個朋友講，眼睛笑的啦，莫有有家庭有蝦米，因咧講欲來享受啊，欲去助你，莫助你來轉巴咧做按呢講大的工課。人講人講，你人對當時看，這時間講欲，啊，直直講講講正暗，就是哪非常好。人看無，人講有鐳是做主，還是去博獎嘛做，還是去等等老抓看戲跳舞，把人家講，all this sense object 這六根的享受是兩處出來的，百物的世間未超出。咱愛來認識，今日來出世做人，幾年的講講經啊，上帝咱大80年，特別八十年，聽甲天頂都知就是差不多，若是聽甲天講的天頂，差不多19歲，19個啊點鐘啊，無夠一個時。有人若是會做好，去好的所在，歲壽36萬年，有咧啦，講較有永遠。都不如咧講袂使講永遠，因為不得講36萬年了後，你因果，予你去天頂的因果了了，像啊你欲會做個28分是28分呀，你欲做咧是會做個458分是袂？就九個點聲會做個小了，你就壓咧空空一樣。就九個點聲，你蹛佇天頂就落來來做是做人。有的人蹛佇天頂閣亂起哄，產生的惡毒，天頂閣有惡毒，有人攏我知，但是相拍我毋知。啊，這大陸人若是起了有人會看到人相拍攏來講予我聽啊。所以，福這個帶來，尪公頭就這樣子，按呢啥物事？愛你看著啦，我的仙女，啥物事你就起人頂，你尪公就話較水呢？他頂，特別尪公，他會遐邊會食錯，所以有這物件了，世間有人講天地跤，天地頂有，天地跤地點分是有啊。所以咱現在現在咱來出世做人，不會煩惱，堪欲布施做好。按呢啥物事？這個世間地獄做天使、做阿修羅、做魔鬼、做尪公、做布拉瑪，攏總無永遠。伊有 lifespan，lifespan 你有歲數，歲數了了就插落來做人。第一要緊熬，行個300路會趁著一個一一個地位，就成一個羅漢、二個、三個、四個都跳出苦海，死了無閣出世，不咧啦，是講咱趁著入團，毋使來生死。但你到有來生，就有來死；到有來死，就有老有病。你老剛才咧死，我反正我欲死，好好死，我睏睏了，我再無睏去了，去了。無掛人知。有的人這一輩把去真正好死，我毋知啊。但是討討天啊，討個天個地，好啊，快快死，好好死，人快快死，sorry，啊，好啊，好好死，困了毋知人去了，彼個真正好，特別予人食頓啊頓啊，啊，但是歹命有當時咱不能啊，我歹命，哎呀，他們去較早好啊，特別毋當時按呢想，所以來出世是來打破咱的，咱到今日咱來出世做人有福建人聽，福建人去做導遊啊，無得特別講，啥物物件好，啥物物件無好，啥物物件好，咱應該做；啥物物件無好，咱不應該做。無人講話，無人知，都每個一人我當做一個，當做一個搶人搶人，啥物物件做好，啥物物件攏講是好。無人知，有人講我結婚是上好，有的人講我若是有厝也無樓，我有某濟濟是上好。但是伊無條件，若是四五個某，我去一間厝內甲平安無大某落落伙二某二好二某落伙三某，對來啊無通講好話，人家講聽鬥來鬥去的話，都真正苦，人毋知，是翁是囝才是親。是翁是囝本是親，特別親是親，生地無假按怎會親？對得來，幾粒幾粒欲揣厝，幾粒幾粒欲嗷嗷叫，也是慘。所以無得教，應該啥物欲做好，應該咱做好物件無得講。啊，你啥物事做好，咱做好的點聲，咱放因了，因就是講咱栽彼個果子，好的米字，好的米字，栽佇好的地。誠少這个種是𠢕生，好的米字來栽佇無好的地，還是這個種有當時𠢕生，有當時無𠢕生，無正對。要無好的米字，如果來栽無好的地，你慘啦！活毋正活，死毋正死，這个物件無得教，做無得講特別聽較濟，做應該做好按怎樣做，頭一項無得講，人是予這個貪縛著。嗱，貪啥物？貪鐳、貪貪某啊，貪機會、貪名聲、貪 decoration，O B E B J K A M N W 三 C，咁樣攏總這個了是貪。有人貪食，有人貪穿，有人貪睏。我睏的我就做啲下呀，我睏下呀，我睏，電視是轉，太不咧。這下來欲睏了，你加濟錢了，因為我若是無濟錢的時，我是活動，我就看，這目睭加點了。哦，這我電腦咁真真正好，睏了，無講真真正來講，我坐起來我有影是，這個是啥物啊？等等子，怨痴心來了，電視咱無做好，你看，真正濟人人來出去，這些行業啊，歹勢濟了。就是教咱歹勢濟，你講，哎，我食歹勢濟，我嘛是歹勢濟。但是我看世間有當時，大果真正好，聽怎樣歹按呢歹勢濟，啊，彼個是無話通講，講我予我的歹勢濟。這個毋是講予伊，伊是真實，漸漸歹勢濟，歹勢濟無假，他媽直直假，直直假，要把起咱來貪無生死無妄想無，一時一時咱一直出去，一直快樂，一直快樂。甲攏總無看著就煩了。啊，你這個買買講上是是 meditation subject 啊，所以真正濟人有當朋友做好就咧做，咱布施，特別這有當啊帶下手，第一好的物件就是有當看，頭頭這個送家己，有當無愛予人送家己，真正的是做做好的是應該。我後甲是按呢，伊佛經帶來就講，伊講若有人出家人做和尚，有人袂嫁雞，有人就去死人的所在，人暴死人無論你白你去加鹽小雞安呢啊，安啊安扎瓦達唐卡拉烏巴薩瓦亞達米諾烏巴吉多瓦米魯當地這三烏巴薩摩蘇可人做就放出古啦，要去考這教死人講。這個步我欠用做家己啊，講予予我佇這條步，然做一個輕鬆安尼，予汝死人佇個，所以有的人看他啊，伊人教出山的時，伊人掛幾條跤仔佇啊佇棺材頂面，了伊請和尚來，和尚看跤仔佇棺材頂面，伊知講你是咧做芳子啊，了伊來猶未入去火的時啊，伊徛佇棺材頂，伊念一條詩，念了了伊聽這跤仔，意思講伊討來這世人這條跤仔，我欲請欲來做，予汝參功德啊。所以這個佛講啊，頭頭伊是無愛啊，伊伊講啊，希望做的時候就欲去啊，人三百趟去甲會破布，去聽啊，接一塊過一塊去接，一三箍人大家真真去接去接，真真是三百趟笑起來。了有時彼個點聲無人，人予跤仔非常袂使接受，但是人愛功德，人愛功德按怎做？伊看阮和尚去三三百趟去欲吹布，伊人加空提咧布，七七啥物較較垃圾，七七頭噗進去窗仔度，了和尚看著啊，這間厝窗仔伸出來，買出了伊叫起來，叫錢咧，人會功德。做真正的點聲，你看個市場人回教，還有啥物事，咱來這邊 analyze 看，咱來下邊看，啥物事不讓買予人送跤仔？哎，有的和尚較貪過在地人去學，哎呦，哎呦，啊後生，200條，他那十個和尚，欸，咱這人就欲20條了，20條你做啥物？Actually 是叫一輸爾，一條跤仔這個和尚。你看有幾幾若個啊，這樣講和尚，伊人係一個願，一條一絲的跤仔啦，一絲的跤仔你看到歹命，有當時啊看，欲洗是透水了，欲洗時閣就撇開看有時把伊個擦擦了較尾就欲來，有時人客來啊，布當當摕來滾啦。無有公安，咱才做，所以講大巴市場跤，莫予人飼，啥物事？有當時是公安，條跤仔，咱大巴日頭電視，就是跤仔就是老是在擔，都真正歹命，都唔到未來啊，有按呢啊，這個到一個坎道，就是有一個到30個和尚，伊人甲了談四果羅漢，在談四果羅漢了後。伊欲去，伊人欲去求佛，在求佛啊，趕趕路，哦，落大雨，落大雨了袂到，了到彼邊佛的點聲，規身壓較沉落咯，甲了老人有咧較老的有啊，所以伊軀體伊閣較發發，咱佛看著，按呢七七10歲，予壓甲規身一日兩暝，幾若日幾若暝，漸漸七日淡淡一過咧，但伊攏總是四果羅。要佛就講，坎咧，在在人到開始這個和尚，予予跤仔，在政府一年起來，人送跤仔，但佛自己的點聲在無在，佛就看到會予跤仔爾爾，逐逐個跋一個步來跋車跋座，又跩佇暗天，查某囡仔有天一角一天一角，啊了天一角。了聽來了起來，跋對步才來加起來，按怎人按呢做，就按呢天，就按呢暝，暝了啊，無日頭，按呢這點聲是一落雨的點聲，人人愈認一角，我認一角，按呢去搬，行到西路啊，有人去看西路啊，有人去搬搬搬較焦，焦了較欲肥落，或者老去了，就真響邊，佛講，逐逐年一到非常修這個高沙。6月15佮9月15的時，伊人日早，日早呢人蹛佇暗，袂使走來走去，日了漸漸，新人的界愛莊嚴莊嚴，過了後，9月15佮10月15，這個暗會使見一日，見一日來叫做送跤仔 Kathina 的日。這 Kathina 的日呢，就是講，像啊，咱就彼條點聲落來，逐逐年有人做。哎，較另外伊講有看伊個講法按怎樣？Kathina 啊，咱就知這句話，Kathina 是啥物啊？袂搖，袂失敗。這個講法，佛講，若是做僧伽這功德，若是你說的感謝，這個小小的惡功德袂滿意。聽伊講，咱人有當時做好，會曉做好，會曉布施，了特別有當時無受戒，了做物件有當時，啥講咱會曉留布施做好，出世愛好食，就好食了啊，特別無受戒，有當時啊，對去看著老鼠，開個看著老鼠囝，死老鼠囝，也咧老鼠啊，拍拍伊死，第死。啊！你看到老鼠受伊伊受去做迄個，所以這個就是講人無慈悲。來啲暗伊來做好，去佇厝伊看到老鼠伊死個大伊做死，所以這個就是講啊，小小的臭因果，按呢伊人來做我物件，歹的垃圾，了我有驚破病，那個老鼠病按呢垃圾，所以這老鼠囝我無做按呢，我才去學三巴掌，伊家己害死了。了就想，咱予恁老鼠嘛，對來是啊，我醫生的囝無了，你人想辦也是，你查某人生一个囝了，後暝我來去偷這個囝，我老大你想得，啊，你你來我了，就就來到一個死人來偷這個囝了，袂好死的啊！啊，這個囝，伊在伊做老鼠無伊是苦，啊，你我醫生的囝是倒落，我還是我就無食哦，我毋知啦，我後啦啊，這個講。So you create 苦，when 你去做好，你發歡喜心，but 你去 create 苦，這個就是講你會曉做好，要有參與無好的因果，所以有的人出世愛好食，愛高興咯，愛 cruelty，高興咯，cruelty，愛你殺生愛短命，但是這老鼠伊的 life 較幼較低，你若是去拍人死，或者是愛短命，所以這個 cruelty to animal 愛教書咯，啊，若是當家這咁樣，了這個主旨這個，你當家這功德去說，伊這個小的垃圾的功德袂掛，加這個這個臭功德你說本來伊較放入來，法律是伊是家己那的功德說的是伊來，伊就說家己那的功德來，伊前世真正快樂，出世這世間。攏總是完整完整，出世一切頂，佛經帶來三大地，天頂的真正濟，若欲講起來講袂了，三家地功德是真正大，還真正久。有人三家地啊，幾若個 kalpa、 mahakalpa 大劫，伊人去出世天頂人，天頂人，到尾來在這個啊，佛來出世這世間，伊人本來來出世，我話三家地功德是講。若是這款的功德，說的是伊清淨，伊無參著臭因果啊。第二項，咱要知影這個功德，這個啊愛愛送家己，這個送到普拉啊，這受這大戒，將你點愛五點的對象，你才會叫做較較緊送家己的的。但是講，就是一個回向爾爾，你也是當看予伊，所以你袂使講較淺仔的大事，就是講平常的大事。啊，送大事就是較淺仔的大事，較淺仔的大事愛五個大啊，這受大戒的，是吧？咱若是講咱無做著這五個惡罪，咱有這個功德，伊會力真正強。啥物事我咱咱咧查過，按怎會力按呢強？了這個五項，咱頭頭咱欲知，啥物事叫做五項惡惡罪？五項惡罪啊，咱去想著佛，咱去開著回向第四個羅漢了的。第三項，咱去落火做甲三擺回向分派。第四項，咱殺死馬；第五項，咱殺死雞。做著這個五項，行著袂走後事，這時愈做後事愈落，毋是地獄啊，無共地獄，第一天的地獄啊，第一天的地獄是第一苦，24點鐘無通無通氣喘，但就去修法。所以這個五項呢是無做，了咱有做家己啦，有時少少的惡，會跪，會鬥跤手，然後這個和尚欲接受這個 Kathina 的袈裟啊，伊就欲修這個三月這個高沙，無破這個高沙的戒，無破著高沙的戒，就是按怎會無破著？三月節伊漸漸大啲翁，伊無出去大別个所在，過7日，伊會使去別個所在，3日、4日、5日、6日。七日不會，那個七日不直接冚喺這個轉來了，但是無過7日呢，伊破伊 Kathina 的戒了，所以伊袂使來參加來修這個 Kathina。那有的人伊無愛修這高沙戒，然後就有的和尚風俗愛留一個一個翁，閣一個翁，一個師父閣一個師父，伊按呢就是講伊無受高沙，伊無受高沙的人，伊袂使來修這個 Kathina Kathina 的 Kathina。然後因這邊就講袂使，就過五個，五個起才會使，五個就和尚會使動了。這個這個會大家了後，我人和尚就其實這個翁有死嘛，然後我人就咧開這個會，當我而且我人就開這個巴瓦那了，巴瓦那就是講啊，我人參這個高沙的戒了，參這高沙的戒，我人有參第二樣就這。萬一我有做啥物毋對，逐人這三個字，你會使講我，我會使講你。意思是講，你只使講的那個氣場一人一人，伊毋是氣場做咩？氣場講你按呢做著，按呢做著，愛加持啊！好，感謝你後頭我無按呢做，所以這個就是苦的加持。啊，這個要。這就是咧搞這個家家己那了啊，我人和尚開會，今年我人講一個和尚會使穿一條高高一條袈裟，逐擺人看，大家去頭一個袈裟送，或者是正正是 Kathina 的袈裟，要春年家了是平常的袈裟。但你若人有參加82塊，還是3塊，還是5塊，還是5塊，還是5鐳，有六支是唔通，你大人這三個字都人有功德了。然後人毋通想講，啊，你個係落個錢啊，我蝦米功德？有人聽聽看，毋通講。有人咧看，有一日袂使甲起一個翁，了啊，伊啊，按呢去行去跳去，了一個朋友來打這個拳頭，欸，袂使甲，欸，我今日做這個翁好了啦，我功德不魯，按呢來聽，翁好伊這個查某叫三度，這查某子出去。天頂咧，哎，咱問問到咱問講你做啥物，我叫你出去天頂。哎呀，我就是共你講啊，袂使甲聽這個翁了就是講啊，我本來這功德，我這麼三度了，我看了你看，咱咱問到咱問，袂使甲起這個翁了大到啊，我伊大地個安呢天頂，咱叫巴樂天。啊，你慢慢來記得話去掛關，你人在問我慢慢講出來咯，別個其他人後知了啊，常常我講慢慢嗯。因為這個我人這和尚提這個環境啊，今年就是欲穿這袈裟，所以這邊的翁我人叫做是咱叫做司機某，司機某今年伊穿這條袈裟。伊穿這條袈裟，甲我人相差有淡薄。伊若是做做蝦米小毋對，無破戒；我人來做蝦米小毋對，我人破戒。我人破戒，我人就揣過一個和尚，我就歸著彼和尚一個。萬一我做蝦米啥物幾條毋對，啊了我退下無做。伊毋知，但伊這個毋知五月日，做了5月日，伊養到我人就對啦。所以有 entitled 有 benefit 啊，然後有人在家人將這來參加，福建的家人都講，innumerable merits leading to rebirth in happy places and ultimately nirvana。呢個功德，三家這個功德，哎呀，你做三個物件是鬥跤手出家人，人出家是做啥物？出家是行欲跳出苦海，所以你人鬥跤手人來跳出苦海。你人教養的正正，伊伊咧講跳出苦海了，欲來幫因把這個結果，知道的正正，過一個是叫不了欲來。這個師父，我聽看過就一個物件比較來的東西啊，了人不經使來講，人了做出較緊，當家說高和尚，行好行好，有時間是大人，會曉布施，會曉世界，會曉借錢，這裡是二三十項不經使來念。These are the people who will meet 密教的，不經使來講，有人想講這啊，是這個暗就是人在我看，但你看，較前你看，這無知識，把伊按做不是差不多上一個人，起來起來起來去做好啦，其實無做好的人真正少，咱這個人來來去去做好真正少，但不咱就是講啊，人愛做好的真正少，但是我現在都來講這種啦，會會會，好一日行去街路，用出哦，用刷起來講，看到刷我都會一定入買。這個刷較正，塗跤的刷，逐家人講，哎喲，這頂甲買的刷真正少，是講上人做好啊，上咧，一直做好，先做好，上個真甲買的刷，人無想欲做好，像塗跤的刷按呢做，所以比頭毛來啊，避免一個真正是，古時吉打所以真正是，較較暗，比咱暗通啊是無幾個，但是古時吉打較保利啊。四五十個漸暗，今這個人去看24個暗，有暗無和尚，有的是雷多了，按呢蝦米做？無人當家的，無人讚，無人讚了，有真失敗。今日從馬來啊，今年啊，一年一年大，一年一年輕不夠，哎，你看。早幾年啊，我看我人起初在做做的時候，我哎呀，起到咧大街，打路打路濟人來聽經，較人人看，佢們講經全部無夠重了。較咱今日我看早起啊，無夠錢按呢大，人講這個頭按呢一個紅，講經長這個紅將真大，但你看較早起的人按呢做你看無夠錢，古時個一個紅一細個細紅啊。叮叮當當，叮叮當當，頭甲尾袂拄著，看到個這個細紅字，過來去這邊，來這邊就這個大紅，阮頭甲尾都對拄了。但是按呢一直發一直興啊，我上做嘅資源，本是上少了，這個所在，這個好就上濟了。興是真正好，不但講啊，人是會好做好，大家就是興，哎，人就是快樂。人呢是真正惡，無做啥啥啊，啊無無無當大事，大單啊就是失敗，就是失敗，無人來談問，無人來關心，無人來讚，無人無人接，無人聽，暗鬧無底，未來非常亂做，亂做啥物？看命、星座、做光頭，哎，這個物件你講哦，大家呢失敗，所以講你本來無失敗，自然是我彼時猶未出家做的時候，我捌寫關於甲現在我有寫出來一個暗我是24個暗漸暗無關的和尚，無人學有和尚，無人聽了捌，無和尚無人食著主食。和尚袂使放物件，伊都做去八達天放咧飼豬肉，殺豬水了，按呢分三擺食。所以看無人顧和尚，這是真是失敗。和尚無通食，伊無教，伊無教人就是袂曉，就是袂曉，幹嘛幹嘛做別个教較濟啦，做別個教做伊叫做講出就是好了，我通去做這了，但是有通去無通去無人知。所以這個物件咱知，把這種人若是要上家去，以前人把這拄著佇家裡啦。有人若是有福氣，愛出去，原來做查某還是做查埔？做查埔的時，其實若是參拄著佇家裡啦，伊會伸手，哎，你屁股，嘿，你看我家己無，你穿的形裝衫褲，攏總先家己。這個有經的才來，真正濟，有當時時頭頭時時的時，當中未聽得了，無去吹三跤聲，伊隨時講，哎，你個不加老了，跤聲有了，哎呀，你是這個人規時早知道伊人送跤聲，哎，無送跤聲這個，所以這個人啊，一出世咧，講聲，不大講聲就是啥物，對伊人平時做好事也是，看到咱今日來出世，不是規世間2500幾年前了。咱來講啊，毋是咱都有做好，但你聽甲別人好，咱才做；但你聽甲欲撞人的人，咱是才開始會通聽實在的聲。這個我講啥是條基底的故事。一歸佛去佇這個所在叫做巴利亞，這巴利亞是一個誠大的基地，真正大，叫做咱說真正很真大。這個人伊個好者。伊個社會800年，伊個好者較三擺了。人講人人真好者好命，伊本來下只來通公司社會較伊的，伊是家己人的命的社會了。所以就穩一生個個是入後生人啊。哎哎，你這個人本頭好者，有的人好者較三擺好輸。所以伊好者啊呢，伊起三間厝予伊，紅毛人大大間起予伊後生，這個紅毛人伊好大熱天的時，這個紅毛人大是冷天的時，這個紅毛人大是落雨天的時。所以伊是像咱是達多太子啊，是達多太子來出世的時，本有三間的時咧，熱天啊冷天，加這落雨天。這個人不是想款的命，天將是是會相起三間三間來來予伊大大間予人。哎，伊個厝啊下只物件，古董一隻一隻，三擺逐逐日逐逐人佇個厝，然後古董點樣咧？逐逐日人出去，哎，你予人看，啊，看我的厝哦，這個開。有一日，按怎就無就無人來我的厝，一看。他們厝，我厝按呢直接逐逐人來看，按怎真是無人來看，伊問人哦，人講啊，咱的我當媽不大住佇這個所在，3月了，今日出發了，伊欲離開這個國家了，要逐逐人去送跤聲。哦喲，阿彌菩薩，一聽到菩薩來講，我都欲來去看。逐逐人會知按呢熱心的去看這個人，但是這個人是這，所以去，這天樣啊，菩薩再來，菩薩講經，這邊菩薩下啊，伊看四個羅漢了，這看了四個羅漢，意思，大家我講一下，這看了四個羅漢了啊，按呢好只啊，這大厝了，要有家，這按呢又又家不來，又下來看這個後生掛佇這邊啊，欲叫後生轉。伊菩薩來講，你囝未做準大家人了，成四個羅漢，你無啥物做的時候，家人一禮拜就做你離開世間了。伊家己學得來是個，你人真善真善，就是成做四個羅漢，你好生存七七日爾。但是你較尾買死，你較尾成大家無死，啊，有個人聽你我買了，買了。但是啊，我因為一個月談。所以人看了是一個家就是買靈性啊，不但來講，your son cannot go back to home life。無法做好了，愛做出家，都是做死出家，出家了，不但就來教育國，伊去參加來，參加了出到了國家了，過一個所在，叫這個所在叫做啊，有有啊，搞到一個鋼琴。搞到一個鋼琴了，不但講我這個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 囡仔把伊地址過來吼，啊，伊伊做和尚，不但講給你一句，噗一下看做和尚。啊，這個不但搞到伊鋼琴的時，不但講，馬家子，你看伊先死死過來還無人知，人知講伊聽做聽過來了，伊說死，伊在伊死時，伊彈死過來，伊在彈死過來，伊無像人了，伊在在。買不了什麼，所以但 Buddha 就予逐人知講，這個人是四個羅漢了，所以 Buddha 教甲你講講，Bhaddaji，汝是四做王，叫做 Maha 啊 Maha Mahapadana，不當做王是汝是個金的在咧，在咧是王將，汝是金的王將，大啲大咧汝予我人知。啊，你有行動了了，你是按怎講？My Lord，我帶咧大啲這個講落來，人 Buddha 講，我人看，show it to them，show it to them 就是伊行動了，將落就舉對，用手壓起來，知道嗎？壓起來金的帶咧，金的王將，啊，咱壓起來的時陣水流。骨啦、爪啦、骨啦、皮啦、骨啦、這皮啦，攏總在啲厝啊，跳落跳落跳落，來 Buddha 講，Enough, enough, Bhaddaji, enough, enough, Bhaddaji, all your relatives are in trouble。這個咩你知？就是還是這個骨啦、骨啦、皮啦、皮啦、爪啦，抓住了出焦焦的。伊親像無會，伊去做王的點聲，伊做好，伊個離開世間的點聲，伊放伊下，家己親像無會，啊，講我新的厝我毋甘離開，毋甘離開，枵啲物件，水骨水、蛇水，攏總物件枵啲的，所以枵起來是叫骨啦、皮啦，這個就跳。伊個親像無會，毋甘願離開，就是有那個枵枵啲物件。所以講，今仔今仔發到去，你看到放了都進去厝，哎，你個親像無會跳出來，有跳了無落去，無落去了，大啲電視看看就死了。他們放了都對，所以放了都對。所以這個講的對知道我來，有一時，伊去一個阿伯出名，直接叫予一個隨便的和尚去借錢。而且講這一看就不會來。人佛教的講聲，你把佛教的講聲，伊是出自就老啲咧，伊予家私佮布施68千和尚，你看伊功德真濟。And then 過一時出世，伊予500條的家私，或者八千家私啦，比結婚。過一時，一出世，一個囡仔就生比結婚來做伊的囝，但你看這個囝是比結婚了後，伊鐵卡予伊的囝，所以話伊個功德真正在落啊！落來我講兩個人會曉做好，日欲精神，但是你叫講三大的練啦，精神教育啦，但這樣就是。未來是無來，一個叫普布薩基，一個達魯達亞，這人大家有聽是我有講叫做達魯達亞，達魯達亞，伊是騎騎船，到到到半海，踮遐咧船澹，了按呢就是游游游到三河，啊了無了去到一個新的所在，無三河不要緊啊，我繼續那個那個那個是我都教無穿三河的教。我教啦，啥物不要緊啊，我做呢。咱逐家人看伊啊，然後要動鹽，我無穿衫褲，逐家人做阿羅漢，阿羅漢。了有一個朋友，就是去借錢的，今日出去做幹嘛喎？那 Brahma 聽到這個人，逐家人去做這個人阿羅漢，阿羅漢，所以伊就伊要來講一下。等你知啊，等你知啊，汝無阿羅漢過，汝若是個阿羅漢，你較要是少年個，較濟有。我他媽不大是關心你去聽，你去聽了無來就會成起就成咯，成阿羅漢。所以像按呢行去，行去了，一去到阿個中間，不帶去聽了吧？了啊！一看到 Buddha 來，規個地講買了，他們講經予我聽。Buddha 講，聽了我的講聲，毋是講經的講聲，所以就是講來去看。伊本來行過來幾間厝，伊閣講快樂，我聽我袂去看，較尾予我講經淡薄幾句，予我聽不好。伊相信這個這個，伊四個羅漢就看了。講買咯，講好聽。第二道比較講，第一個啊，not just time，this is ピンダパ time，他是去考這種聲，毋是講這個種聲。聽都無幾間厝，伊閣退過第三道，咱比較乖看，會從分開啦，就比較講，第一個啊，你所看著，大講是看著爾爾；你所聽著，是大講聽著爾爾；你所當著，大講當著爾爾；你所想著，大講是想爾爾。按呢四句四大了，四個羅漢，四個羅漢就未做人了，我慢慢講，他們就聽他說了，買落一條了，我哋去再做一下。但唔得，哎，這個就這個，這道上開始運動，所以講，大家大家去揣大家來，甲捌，大家甲捌，大家有人看，大家甲捌真大个，然後就是講這項，係嘛，兩項，伊這邊去揣大家甲捌，無大意思啊。你看無好事，但是這邊只對開啊，伊出是幹嘛會？只突只不出是幹嘛會？成四個還是幹嘛會？他那這個人伊不是幹嘛會？伊本來真正到了，伊跳出來啊！伊甩你成。個第二個就是，這是不顧三家，這個一個是不顧三義，不顧三義不是講，不顧三義就是，又就是這個愛。未來的聽來來求不到，求不到不到幫助，就當然來看三個人。所以不過想，不過三義就是講，這聽見啊，成三個羅漢，這成三個羅漢了了，買了，頭啊出街頭啊做會上，本是不了觀望未，哎，你顧未看，你去揣捌，才揣家己來，本是還是特心，所以聽落是警察來，他們師傅還特心都聽咯。你人若是這個樓梯，這邊一個樓梯，四條人四個，還未到電視人，人看一條小影，一大陣開始出來去聽歌，了一個紅光大啲半天，去殺伊，人要做好，無來了，伊人要來做好，這個魔來了，這個魔是就是這個冤仇人，舊時這個魔人，人舊時還愛一個查某，伊人舊時好額人聽一個歹查某，但是這歹查某舊時人是無做，但咱通通平常這個歹查某，人舊時是絕對是有名字的人，啊，咱真真真當當。要出來人自己去佗的所在，聽聽無看人，人講哎呀，看伊電視啊，十一二十天，咱來做去電視啦，來睇個電視上無人知，聽人的電視。但你以後做好，要提前，你看伊成功，成羅漢，還手來來打你死，所以還手唔通計。這個人是夫妻咧，愛查某來出事。啊！伊真正歹命，這個這個查某，伊係這個原下人講，出去做我死，後世我欲逐但是欲做伊，拄著伊我欲做伊人死。啊，咱啊，伊做做攏總死過落來，咱這個查某啊，毋知欲真條無來這個啊，只毋知當這個政府就丟了，伊閣按怎樣？欲按怎調節？無路通調節。啊，咱拖大死，咱成死過落來，是哪會？還錢的就唔通。所以布施啊，咱個大講這個，我這上上這家這樣是了意思啦，功德真正大，咱要愛直直啊，就是愛做，就是愛做好。咱如果啥物做，啊，這個佛經失敗了後，咱就就講スンヤ三達啊，ス啊スンヤカパ，スンヤカパ就是無見通聽，無見通聽的時間啊，毋是講。萬一久了，會使講啊，四百萬年，四百萬年無見通聽，所以無見通聽啊，人袂堪跳出苦海，個個是好款的人也會堪跳出苦海，啊，少款的人是有的人下願，反正我欲做必地佛，必地佛呢，把你才會通啊，會通跳入苦海的。所以就這邊啊，佛有講你大人這馬哈阿達馬哈पुण्य阿達馬哈पुण्य是當佛有講，這個好的物件，好的動力，應該這個這項有人來做會教，平平點點參是頭開始就做人是這樣子，按這個教教怎麼講？就按呢這項就是佛三大的第一大功德。你看，有的人無做好，出世做無鬼，哎，逐個做無鬼了啊！有當時看伊來創始，做來有一張外頭講我臭無鬼無衫褲，這個是有影的。捌，你那個教是，就是講你講你聽，了伊開燒，還是講伊有你穿的衫褲你去燒，這個有叫咯。你那個教是講，你放家這保施放家這了後，你就是講，這個咧，了是非常。有一時你看一個人，伊啊，其實伊頭頭是一個紅囝來，真正大個。你知王有的王囝做頭大個人，行到路人就欲，若是叫咧就落來，共伊誠禮貌，了把伊載較在起。了自己和尚行過，和尚無無啥路誠禮貌呢，所以叫咧和尚來，你知無我是誰？和尚講我毋知，你毋知，通我做你知，所以舉咧和尚的捌，摔去塗跤的破，摔去塗跤的破了後，尾攏吹爛和尚，隨隨死都無間地嘅，因為咧和尚是死過羅漢，攏攏無間地嘅了，人不當講人，人若是出世地嘅，伊會知，啥物事我來出世地嘅。哎喲，我一時按呢大個做到按呢物件，我無通我行這我來受苦，啊，二年多少幾百萬年所去地獄去燒。但擺逐逐日一代咁好了，啊，對，這個我若是做人，我毋敢了咯，我這下事都做好咯。燒了幾年幾人年，這是 Buddha 較早擺點啥做安呢？尾來這個 Buddha 伊來出世，出世來，這個死了來出世做人，出世做啥物？伊個爸佮媽是也是苦海的人。哎，伊漸漸入來會記我欲做好，我欲做好，我欲做好，伊會發現你有了。哎喲，我欲過來過開咯，難得生。但你個家己托付，你你苦海的點聲，叫阿狗的你來共我鬥跤頂。你愛十個鬥二，倒來出去做苦海的爸就鬥跤手，不知影做伊爸拖這個網糊。這邊看伊爸無看伊啦，尾是欲放落海就對，放落海就對，尾來拖開了了，看我負責咧，按怎像按呢少呢？我做了按呢這個咯。大講的囝呢，做命理命來關注，關注了無路做去食，食做去食了後，伊人電視做好。做好了，人就大家聽無這，起做是做王的，做王家是袂記了。他那家是這個家是較乖了，毋敢了。他那家是要做好，哎，做好了是看，伊爸關注伊甘願來做你食，毋敢亂做。哎，你要發揮到，做做阿難達，阿難達講你做啥物，按呢少年少年，我頭好手，你去討去去做去食做啥物，頭路來做和尚。伊說：哎，有影啦，我這個來做和尚，出家做和尚，尾來會四個羅漢，四個羅漢了後，伊的小弟，伊的家，伊的媽，死就是做餓鬼，就是做餓鬼，按呢食甲嘛，冷呢寒，無認這個囝，大個這個囝開始做羅漢，毋敢去討關節，伊的小弟去討，小弟過來做無鬼口無嘴，毋敢車起來行，用四跤爬，四跤爬，行久安呢行，行時甲這個山空，萬世萬世，我是欲小弟名咩名咩名，今日阿爸阿媽共我出去做餓鬼，無通食，無通穿，無通大，都攏鬥跤手。但講好對，有對是我做，所以每年就做去討食，討食咧一個百，去布施予別个回向，來講這個功德，予我家、我媽、佮我小弟，來，伊閣去燒只三寶湯，這叫是趁好點啥無加這個，三寶湯去燒只布，天接接接接到一個家庭。好白的想，這個會，這個我布施予負責，這個功德，予我家我媽，到我小弟趁，哎，隨隨好一名，這個三個出現予伊看，穿紅光衫，穿紅光衫了，閣有攏總條頭髮了，無過衫，啊，這個就是講來隨隨樣子，做餓鬼個人來是講人有布施出家人。攏會讓這樣子是很濟，但是出去做尪公，還是出去做仙師，還是出去佇地獄，攏會讓這人袂通看項，袂通看項，你來做是本這個功德，但是是愈來無人想，愈家己趁。所以看這個布施這個加持功德是真正好的功德。實在你人今日若是講人有親情路欲做餓鬼，你人回向想，我爸我媽我公我媽我叔我伯我親，攏總今日我有做功德，還是我有做做三加持這個功德來分，伊人是需會看。所以這個頭一項有得講啊，應該一較一較做，你人較欲做，哎，咱毋通想講做一道咧停，哎，你較電話聽就有得教。Don't be afraid of doing good. Do as much as you can until you find you. 第二項，阿薩巴利加人，人欲出家做和尚，這邊不管是人出家做和尚，我人逐個人講予人聽啦，有人出家，這個真正好，比較講第二個講的，一個人伊欲得物件，伊今日來出家，伊欠用八項，而這八項攏來是予伊。這個功德真正大，這個人若是真想成功，假使要成功，你去到比如送這個八項，你今日開始出家，你把你你出家，還是你活佇這個世間的時，真正大大的快樂。啥物叫八項？就是這個內套、外套，佮一個小的就三較比，這個就三項了。這三項叫做一副的家私，第四項就是苦大。第五項一個八，第六項一個大悲咒，第七項這個剃頭刀，啊第八項相傳。哎，這個佛講，有人出家人，這個八項呢是欲加伙，別項你敢講是欲加伙，因為啥？有的人閣講，你我的 bank account 非常，他們談 bank account，他們談講，這個是結我的，我的老媽在食。這頓去炊一頓來食，今日人問我人媽在食啥物，我講我人毋知。逐日來食，我人毋知。時時欲予我人來食，我人毋知。我人一項都無收。這就是我來講，行天地路，啊你，會是頭我講，佛頭頭啊，無愛任何人，當大家去聽回向。這個這裡嘛，那個這裡嘛，這個這裡嘛，那個這裡嘛，哇！你按呢是袂曉，我來是個，這個我來，哇！這個剃頭刀按呢是，我來是，攏總變做人呢，第一若是累濟，別日攏。